పోయింది. ఎప్పుడు కరెంట్ పోతుంది కానీ ఇందాక నేను లిఫ్ట్లో వస్తుంటే కూడా లిఫ్ట్ ఆగిపోయింది. కానీ కరెంట్ ఉంది కానీ లిఫ్ట్ ఎందుకు ఆగిపోయింది గాయస్. అయితే నేను దిగినాక ఒక ఆమె ఎక్కింది, అది తెలిసి ఆగిపోయిందని కానీ చెప్పలేదు. అంటే గాయస్ మళ్ళీ పోతుందేమో అనుకున్నా కానీ మధ్యలో ఆగిపోయింది. సెక్యూరిటీకి చెప్పిన. అయితే ఒకళ్ళని అయితే కాపాడినట్టు గాయస్, ఒక లైఫ్ కాపాడినట్టు. చీకటి ఉంది ఎందుకంటే కరెంట్ లేదు. కరెక్ట్ టైంకి లిఫ్ట్ ఎక్కి కూడా వచ్చినాయి, ఎందుకంటే మళ్ళీ కరెంట్ అయిపోతే లిఫ్ట్ మధ్యలో అయిపోతే లిఫ్ట్ తోటి వచ్చిన బాగానే అది. కానీ కప్పలు ఎక్కువ ఉన్నాయి గాయస్. అది కప్పలు ఎక్కువ ఉన్నాయి. కిందికి వచ్చిన గాయస్ ఇక ఫ్రెండ్తో గాయస్. నేను ఈసారి నా వీడియోస్లలో కొన్ని మీమ్స్, పాపులర్ మీమ్స్ అయితే యాడ్ చేసిన. మై బ్లాగ్ అయితే గాయస్ 4 అవుతుంది టైం. అయితే ఇప్పుడు ఈవినింగ్ టైంలో మంచిగా కూల్ వెదర్ ఉంది, వాన కూడా పడ్డది గాయస్. నేను ఈ మధ్య ఎందుకో వాన పడుతుంది. అయితే గాయస్ ఇప్పుడే ఫ్రెష్ అప్ అయ్యి రోజుకో కొత్త టీషర్ట్ వేస్తున్నాడు. కొత్త ఏం కాదు గాయస్, పాతవి. ఇప్పటికో మా డాడీవి అయితే నాకు కనిపించి వేసుకుంటున్నా. అంటే పెద్దగానే కాదు గాయస్. అయినా ఇది కూడా ఇంకా పెద్ద ఉంది గాయస్. నాకు ఇంకా అప్పట్లో వేసేటోళ్ళు గాయస్. నేను వేసి నాకు మంచిగా ఉంది గాయస్. నన్ను పెడతాం. అమ్మో వద్దు, ఫోన్ పడ్డది అనుకో ముందు కిటికీరా. ఇడికెళ్ళి నేను ఎప్పుడు ఇడికెళ్ళి ఎందుకు మాట్లాడుతూ చెప్పాలా గాయస్, ఎందుకంటే ఇట్లా గ్లో వస్తుంది మంచిగా, ఫేస్ మంచిగా కనిపిస్తుంది అని. అటు పోతే ఒకసారి చూపిస్తా. ఇదంతా అంత మంచిగా ఏం కనిపించదు అందుకని. ప్లస్ గాయస్ ఇంకోటి ఏమైందంటే గాయస్ బయట ఉంటూరు వాళ్ళు అటు సైడ్ వాళ్ళు ఉంటూరు బాబు ఫుల్ సౌండ్ చేస్తుంది గాయస్. ఫుల్ సౌండ్ చేస్తుండవు. అయితే ఇప్పుడైతే పిల్లలు అన్నప్పుడు సౌండ్ చేయరా కానీ. అయితే గాయస్ ఇప్పుడైతే వాన పడ్డది పోయింది. ఇప్పుడు నాకు ఉబ్బరిస్తుంది. ఎందుకు ఉబ్బరిస్తుంది అంటే గాయస్ ఫ్యాన్ బంద్ ఉంది. ఎందుకు బంద్ ఉందంటే వ్లాగ్ తీస్తున్నాను గాయస్. గాయస్ ఈ మధ్య నేను బాగా కింద ఓడలేకపోయినా కానీ నా హెడ్ ఫోన్స్ వేసుకొని కిందికి పోతున్నా గాయస్. కొంచెం అలవాటు అంటే కింద పోయి కింద చల్లగా ఉంటుంది. కింద పోయి కొంచెం కూర్చొని నైట్ 12 దాకా బయట వాకింగ్ చేసిన గాయస్. ఆడ నుంచి ఇడికి ఈ నుంచి ఆడికి. త్వరలో నేను ఏడుంటానో వీడియో కూడా పెట్టేస్తా గాయస్. అది నాకు స్టార్ట్ అవుతున్నాయి మళ్ళీ. ఇప్పుడైతే గాయస్ ఇప్పుడు చేసేది ఏముందంటే ఇన్స్టాగ్రామ్లో ఒక వీడియో అప్లోడ్ చేసేది ఉంది. నేను ఇన్స్టాగ్రామ్లో అప్లోడ్ చేసే వీడియోస్ ఇక్కడ అప్లోడ్ చేయను, ఇన్స్టాగ్రామ్లో చెక్ చేసుకోండి. ఎందుకంటే అవి వేరు, అవి మీమ్స్ పెడతాను. మీమ్స్ అంటే మీమ్స్ కావు, లైక్ ఏదో ఒకటి రాస్తా గాయస్. అంటే ఇప్పుడు వేరే వాళ్ళు ఎవరన్నా పెట్టిరు అనుకో, దాన్ని ఇప్పుడు హిందీలో పెడతా. చాలా హిందీలు ఉంటాయి, దాన్ని ఇంగ్లీష్లో ట్రాన్స్లేట్ చేసి ఇంగ్లీష్లో పెడతా. ప్లస్ తెలుగులో పెట్టాను, ఇంగ్లీష్లో అంటే రాసేది ఇంగ్లీష్లోనే. వాళ్ళు ఇప్పుడు ఉస్కా ఏదో పెడతారు కదా, దాన్ని అట్లా ట్రాన్స్లేట్ చేసి ఒకసారి చూడండి. మంచిగా ఉంటుంది. మంచిగా అంటే నేను మరీ అంత అట్లా బోరింగ్ ఏం పెట్టాను, మంచి రీల్స్ పెడతా. ఎగ్జాంపుల్ రీల్ ఒకటి పెడదామా, ఎందుకంటే గాయస్ మళ్ళీ కాపీ రైట్ పడుతుంది అని చెప్పి పెట్టాను. ఎందుకంటే మ్యూజిక్ ఉంటుంది కాబట్టి ఎప్పుడే పెట్టేటోని గాయస్. చూద్దాం, ట్రై చేశాను ఎడిటింగ్ టైంలో. కాపీ రైట్ లేని పాటలో ఏదో కూడా పెట్టి లేకుంటే ఫస్ట్ డిస్క్రిప్షన్లో లింక్ ఉంటుంది, లింక్ వచ్చి చూడండి గాయస్. లైక్ కొట్టండి, సపోర్ట్ చేయండి గాయస్. అది స్టిక్ ఉంది నా దగ్గర, స్టిక్ ఉంది. స్టిక్ది కొంచెం ఎగిపోయిన ప్రాబ్లం ఉంటే కంఫర్టబుల్ అనిపించాడు. జోక్ చేసుకుని ఫోన్ అంటే జోక్ చేసుకుని బయటకు అయితే బయటకు వచ్చిన పోదా ఏం లేదు గాయస్. రోజు ఆ నుంచి ఇడికి, ఈ నుంచి ఆడికి, ఆడి నుంచి ఇడికి, ఈ నుంచి ఆడికి తిరుగుతున్నా. ఎందుకంటే నాకు ఓవర్ తెలియదు. అందరు ఎట్లా చూస్తారు గాయస్ కిందికి పోతే కూడా ముఖాన్ని. ఎందుకంటే నేను ఇడికి వచ్చి నేను గృహప్రవేశం లాగ్ పెట్టిన అప్పుడు 3 months 2 months అవుతున్నట్టు. 2 months నుంచి కిందికే పోలేదు. ఈ సమ్మర్లో మొన్న పోతున్నా, సమ్మర్లో కూడా. అయితే గాయస్ రేపైతే పెళ్ళి ఉందంట, మమ్మీ పోతుంది. రేపు ఈ బ్లాగ్ వచ్చినాక నేను రేపు తీస్తానో తీయనో తెలియదు. లేకుంటే నేను పోయిందంటే నేను తీసా, లేకుంటే లేదు. నో ఐడియా. సైలెంట్. మమ్మీ గిన్నెలతో సౌండ్ ఎక్కువ వస్తుంది. పికాక్ అరుస్తున్నాయి గాయస్. ఈ మధ్య ఫస్ట్ ఏమో పికాక్ గోడ ఉంటుండే. ఇప్పుడు అవి వస్తలేవు, అసలు కనిపిస్తలేవు గాయస్. కానీ ఇప్పుడు వాన పడ్డది కాబట్టి సౌండ్ మంచిగా వేస్తున్నాయి అవి. మంచిగా మొత్తం ఇదంతా అడిగి నేను ఇది బాగా చూపిస్తాను. ఇది ఏం అలవాటు అయినా ఏమిటికి వస్తే ఇట్లా తిప్పుడు ఫోన్ అంతే. ఇదేమో అలవాటు అయింది బాగా. ఇప్పుడు బయట పోయి ఇద్దాం మనం, బయట వాళ్ళు ఉన్నారు డిస్టర్బెన్స్ అని చెప్పి తీసుకోలేము కాదు. బయట పోయి సరే కిందికైతే పోదాం. బోధిస్తుంది ఇప్పుడు బయట చల్లగా ఉంది.
గాయస్ వాన పడుతుంది. ఇట్లా ఈడకెళ్ళి వాన కనిపిస్తే అట్లా అట్లా చూడండి రోడ్ మీద వాన పడుతుంది. కానీ నాకు పని ఉంది ఇట్లా వాయిస్ బయట అయితే ఇప్పుడైతే చునుకులు పడుతున్నాయి. మంచిగా చల్లగా ఉంది బయట. ఇప్పుడు మాది పార్కింగ్ ప్లేస్ వచ్చి ఆయన గైస్ ఇలా చల్లగా ఉంది. ఇక్కడ పుల్లారెడ్డి ఎడ్యుకేషన్ సొసైటీ బస్సు వచ్చింది గాయస్. ఎంజాయ్ చేస్తున్నా. కనిపిస్తున్నా ఆటోలో కూర్చున్నా గాయస్. ఒకళ్ళతో తెలియదు ఎక్కువసేపు కూర్చుంటూ తిడతారు. వీడియో తీయడానికి వచ్చి కూర్చున్నా గాయస్. ఇక్కడ ఇట్లు చూడం గాయస్ ఎట్లా ఆగమవుతుందో నాది వాన వల్ల. ఎడుకలో వాళ్ళు చూసారు అర్థం కాదు గాయస్. కానీ గాలి గాలి ఫుల్ వస్తుంది. బయట ఆడేదో మీటింగ్ అవుతుంది అనుకుంటే మనకు సంబంధం లేదు. ఇట్లా మంచిగా గోప్రో లేకపోయినా ఆటోని మంచిగా తోలొచ్చు గాయస్ ఇట్లా ఇట్లా ఫోన్ పెట్టుకొని. కానీ అందరు ఇట్లా సెట్టింగ్స్ ఉండవు కదా. వాడికి వెళ్ళి వాళ్ళు చూస్తారు గాయస్ అన్ని. ఏం చెప్పలేము కానీ మరి షోర్ ఎక్కువ అవుతుంది. పోయింది ఎప్పుడు కరెంట్ పోతుంది కానీ ఇందాక నేను లిఫ్ట్ వస్తుంటే కూడా లిఫ్ట్ ఆగిపోయింది. లిఫ్ట్ ఎందుకు ఆగిపోయింది గాయస్. అయితే నేను దిగినాక ఒక ఆమె ఎక్కింది. అది తెలిసి ఆగిపోయిందని కానీ చెప్పలేదు. అంటే గాయస్ మళ్ళీ పోతుందేమనుకున్నా అని మధ్యలో ఆగిపోయింది. సెక్యూరిటీ చెప్పిన అయితే ఒక లైఫ్ కాపాడినట్టు గాయస్. ఒక లైఫ్ కాపాడినట్టు. గిద్దే అక్క నేను ఏదో ఒక నా బాధ నేను పడుతున్నా కదా. ఓకే వెయిట్. అయితే గాయస్ చీకటి ఉంది ఎందుకంటే కరెంట్ లేదు. కరెక్ట్ టైంకి లిఫ్ట్ ఎక్కి కూడా వచ్చింది. ఎందుకంటే మళ్ళీ కరెంట్ అయిపోతే లిఫ్ట్ మధ్యలో అయిపోతే లిఫ్ట్ తోటి వచ్చిన బాధనే అది. మొత్తం చీకటి ఉంది గాయస్. ఇగో లైట్ వేస్తే ఎంత క్లియర్గా అనిపిస్తుందో. వాటర్ వచ్చినాయి. వాటర్ వస్తున్నాయి. కాళ్ళు వస్తున్నాయి గాయస్. నేను కిందికి పోను ఇప్పుడు అంత లేదు. నాకు ఇంట్రెస్ట్ లేదు గాయస్. పోయేసి వచ్చిన కింద పోయి టైం పాస్ చేసాలే గాయస్. కొంచెం మా ఫ్రెండ్స్తో మాట్లాడినా. ఇంకోటి వీడియో ఎడిటింగ్ చేసి అప్లోడ్ చేసిన. అంటే గాయస్ మనిషికి లైఫ్లో ఎంత కష్టపడాలంటే చూడండి గాయస్. నేను టైం పాస్ చేయకుండా మరి నా గురించి నేను గొప్పలు చెప్పుకుంటున్నా గాయస్. సబ్స్క్రైబ్ ఫాలో ఏం లేదు. ఎందుకంటే గాయస్ చీకట్లా ఈ రూమ్లో అయితే లైట్ ఉన్నా అంటే లైట్ అయ్యాము ఎక్కువ. ఈ రూమ్లో చల్లగా ఉంటుందని దుబ్బరిస్తుంది. ఎందుకంటే ఇక్కడ కూలర్ పెట్టినా కూడా వ్లాగ్ తీసిన. కానీ కప్పలు ఎక్కువ ఉన్నాయి గాయస్. అది కప్పలు ఎక్కువ ఉన్నాయి. కిందికి వచ్చిన గాయస్ ఇక ఫ్రెండ్తో మాట్లాడుతున్నా. కానీ చల్లగా గాలి తగులుతుంది గాయస్. ఇంట్లో కంటే ఇన్నే బాగుంది. కరెంట్ వచ్చింది. కరెంట్ పోయి ఈరోజు మార్కెట్ కూడా ఉంటుంది. టైం అయితే 10:24 అవుతుంది. కొంచెం బ్యాక్గ్రౌండ్ డిస్టర్బెన్స్ చేస్తుంది మా అక్క. అయితే రీల్స్ సౌండ్ పెట్టుకొని. అయితే గాయస్ నేను ఈ పండుకొని లేచిన ఇప్పుడే. అయితే గాయస్ ఎడిటింగ్ కూడా అయిపోయింది. ఒక్కటి ఏదో ఒకటి చెప్పకుండా. అయితే గాయస్ నేను ఈసారి నా వీడియోస్లలో కొన్ని పాపులర్ మీమ్స్ అయితే యాడ్ చేసిన. నాకు అంత ఎడిటింగ్ రాలే కానీ ఏదో ట్రై చేసిన గాయస్ పెట్టడానికి. మంచిగా ఉందో లేదో కామెంట్ చేయండి.
ఓకే గైస్, ఐ హోప్ యూ లైక్ దిస్ మినీ బ్లాగ్ అంటే చిన్నగానే అయింది, 9 minutes వీడియో. ఓకే గైస్, ఐ హోప్ యూ లైక్ దిస్ బ్లాగ్. నెక్స్ట్ అయితే కలుసుకున్నాం గైస్. ఛానల్లో అయితే కొత్తగా అనిపిస్తుంది, ఛానల్కి అయితే సబ్స్క్రైబ్ చేసుకోండి గైస్. బాయ్.